ভিডিও দেখার জন্য। আমরা, আপনারা জানেন যে গত কয়েকদিন ছিলাম কক্সবাজারে, কক্সবাজারের বিভিন্ন দৃশ্য আমরা দিয়েছি। এই মুহূর্তে আমরা আছি টুকের বাজারে। কটা লইছো? দুইটা লইছি। ক টাকা দিয়া? বেশি না, মাত্র 50 টাকা। ঠগিলিছো, ঠগিলিছো, মুরব্বি বেটা ঠগিলিছো। লাউ এখন সস্তা। হ্যাঁ। সকল আনছেন তো। তুমি বেটা বেহুতার লাউ, 50 টাকা বেচো কিলা দুইটা? চাইছে জাগা দিবানি পরদিন লস করলে। হ্যাঁ? আমার তো মনে হয় গর্তে বাহরই লইছে। কত সমস্যার অবশ্য না, দেখো এবলা। এখন তো বহুত বিপদো আছো। যাও, হন ভিডিও দিলাম, মানুষ আইবা ইনশাল্লাহ। খসখসা লাউ খাইবার লাগি। তরকারি কিলা বিকের, কম বিকের? কেনে মাইনষে খাওয়া বাদ দিলাইলা নাকি? তা কত সুন্দর কদু বেটা, 100 টাকা করি ইতা বিকছে গত বছর। কথা নেই। এ জিফরার মজা কমি গেছে মনে হয় মানষর। হ্যাঁ? 10 টাকা, 12 টাকা, এখন জিফরার মজা কমি গেছে না মানষর? মজা থাকলে মানষে এক 10 টাকার মাল 200 টাকা নেয়। বন্ধু, তুমার মজা কমি গেছে নি মুখর? মজা আছে নি? বুঝলাম না, চাচায় কইরা জিফরার মজা বুলে কমি গেছে মানষর। কত সুন্দর সুন্দর সবজি, ইতা কার ঘরর সবজি। হ্যাঁ। কিতা করবা, চাচিরে বুঝ দিলাইও। গুয়াপান একজোড়া নিও ডেইলি। বুঝছো নি? আর দর্দা একটা নিও, তাতে গিয়া দুলাল দর্দা। তো ঠিক আছে, আর কুনতা লাগতো নায়, কাপড় চোপড় দেওয়া লাগতো নায়। ঠিক আছে না নি? ও গুয়া, কিতা পান আর দর্দা নিলে গি অইযিবো। আর পিয়াজি দুইটা পারলে নিও। কিতা লইতা বাবা, মাজন? কিতা লইতা? ও স্যার, হিসাব দিতাম পারি না, ডেইলি মাইর খাই। ও, কিতা করবা এখন, চাচিয়ে মারলে তো কিচ্ছু করার নাই বেটা, ইতা কইও না, শরম। শরম। ওইখানে একবারে খারাপ কইছো না। বেটিন বাজারে আইন। করিয়া যায়গি। কি দুনিয়ায় আইছে, হ্যাঁ? হয়, চেষ্টা করো নিজর ইমান টিকাইয়া রাখার। যাই হোক, চাচার বহুত দুখ সুখ শুনলাম, মজাও করলাম না কিতা বেটা? হাছাও তো মারইন না চাচিয়ে। তা মজা করছি না নি? হয়, চাচার লগে মজা করছি, মজার মানুষ অইলে ভালা লাগে। আমার চাচি খুব ভালা আগর মানুষ তো। নাই নি? ইয়া। মেবি আইলে, মাশাআল্লাহ, মাশাআল্লাহ। চাচি নাই নি? আচ্ছা, আমার চাচিরে আল্লাহ বেহেস্ত নসিব করুক রবো। তিন বাইচ্চা মারা গেছইন নি? এ তাইন মরার পরে না? অখন ছেলে আছে নি? ইয়া আল্লাহ। ছেলে কয়জন আছলা? দুইজন মারা গেছইন নি? আচ্ছা, আল্লায় চালাইবা, আল্লায় সুস্থ রাখবা, দোয়া করমু আমরা। চাচার লাগি সবে দোয়া করবা ইনশাআল্লাহ। চাইরটা মেয়ে লইয়া। কিতা করবা, আল্লায় যখন ভালা। হয়, আল্লায় দিবা নে। হয়, রবো শুনো, আমরা দোয়া করি, আল্লায় দেখাউক্কা, হ্যাঁ? হয়, চাচা, তে ভালা থাকো, দোয়া করমু আমরা ইনশাআল্লাহ। ব্যবসা অইবো ইনশাআল্লাহ। তো যাই হোক, চাচার লগে বহুত মজা করলাম, লাস্টে শুনিয়া বড় কষ্ট লাগলো, চাচা খুব অসহায়র মতো আছইন আর কি। চাইরটা বাইচ্চা লইয়া, দোয়া করবা আপনারা সবে। আমরা টুকুর বাজার, চাচার বাড়ি কুন গাঁও? ও গরিবুর নি, কান্দাতু। তখন টুকুর বাজার ব্যবসা করইন সব সময়, আপনারা আইলে পাইবা, যদি দেখইন কেউ আইন জানো, চাচারে দেখিয়া আইন জানো। মানুষর লগে দেখি কখন কাম করো গো। কিতা করবো? তোমার দেখিয়া ফলো করলাম, ফলো করার পরে আমার শরীর ভিতরে ভালা আছে তো? আলহামদুলিল্লাহ। এই আমার চাচার লাখান তো সমস্যা নাই, চাচিয়ে মারইন না তো? সমস্যা নাই। চাচিয়ে মার থাকে রে। গুয়াপান মনে বলে দেও না কিতা? গুয়াপান বলে দিবা এরা নি। চাচিরে তো গুয়াপান আর দুলাল দরদা দিলে সবটা ঠিক, আর কুনতা লাগে না। গুয়াপান লাগি পাগল। ও, ঠিক, ও বুঝিলিছে, চাচায় বুঝিলিছে। তুমি যদি বুলবুল ভাই অইয়া আমরার কথা বুঝো না। হ্যাঁ। তে কার কথা গিয়া বুঝতা পারো? বুঝছইন তো, বুঝিয়া তো জবাব দিলা। চাচা কিলা চলের? নয়া নয়া সবজি আইছে, তা কও তো মাইনষর নিতা আইয়া, বাসি থাকি টুকুর তাই মদিনা গেট দেখো। আইরা নি? ও তো করবে ভাই, আন কিরা খসখসা সবজি। টাটকা সবজি। ইতা সবজি খালি খাইলে মাছ আর খাওয়া লাগতো না অত টেকা দিয়া। সবজি নিয়া রাখিতা ঘর ভরিয়া, ডেইলি খালি সবজি খাইতা, চাউলও খাইতা না, ভাতও খাইতা না। 5-6 মাস পাইবা সবজি, ও দেখো। 10 টাকা আটি। একবারে সস্তা। পানির দরে চলে। আইও। কিতা খবর? মাইনষর বুলে জিফরার মজা কমি গেছে, ইয়াদ রাস্তানি। সবজি উবজি বুলে মাইনষে নিরা না। দাম কমে গেছে বর্তমানে। দাম কমছে না, জিফরার মজা কমায়, দাম কমছে। দাম কমছে কিছু, মানে লাউ গোটা গোটা লাউ 40 টেকা গোটা। হ্যাঁ? জিফরার মজা কমি গেছে নি মানষর? মানষর মজা কমি গেছে কি, দাম কমে, আমরার মজা আছে। পুরা মজা আছে, জিফরার মজা থাকলে তো মাইনষে নিলো না সবজি বেশি। আমার কাছে লাগে তো জিফরার মজা কমি গেছে। ও দেখো লাউ, ইতা লাউ 100, 150 টেকা বিকছে, আর ডেঙ্গা দেখরায় নি? আস্তা গাড়ি গাড়ি ডেঙ্গা রই গেছে, কত সুন্দর ডেঙ্গা। এই ডেঙ্গা কত বে? না তোলো, বড় না তোলো। ওই দেখো, কত। ইতা কত করি? আর ওটা 20 নি? কত সস্তা বেচস কিলা? ইতা কই থাকি আনছস? লোকেল, লোকেল, সব লোকেল। লোকাল মাল, তুইও বাইরে ওটা খেয়াল রাখিস তে। যাই হোক, টুকর বাজার আমরার সবজি বেশি থাকে, এর লাগি আমরা টুকর থাকি দেই ভিডিও প্রায়, কারণ সবজি, খসখসা সবজি তুকাইন আমরার অনেক ভাই বান্ধব অকলে। ও বা চাও, ইয়া মালিক, ইতা একবারে জিত্তা, জিত্তা সবজি। ইতা একবারে টাটকা সবজি, খালি ঘষ ঘষি ডাকের। ও তো লাই পাতাও টাটকা। ইতা খাইলে বেটা ঘুমো ফাল উঠবো শরীলো, ওলা রক্ত ফালাইব। দেখরে নি? ইতা টাটকা সবজি। ইয়া, কত সুন্দর সুন্দর সবজি টুকর বাজার, মানুষ কম বুঝলাম না। ও, আর কিতা খবর? কাস্টমার নাই কেনে? মানুষ ঠগিলাও না কিতা তুমরা? তুমরা আমার ঠগিলাও না কিতা কাস্টমার? সস্তা নি? ইতা লাই পাতা কত করি এটা? ও দেখো কত খসখসা সবজি, বুঝা যায় ফালার, ওই যে টেংরা মাছর লাখান। 3 টেকা, 4 টেকা কেজি। দেখো, ইতা আটা কত? ইটা বেশি না, সস্তা, 10 টেকা আটা। 10 টেকা আটা নি? দুই আটা অইলে এক চালান অইবো। অয়। ও আচ্ছা, ও লাই পাতা, হইরো পাতা, সরিষার পাতা। অভাব নাই বাজারো দোকানর, ও আচ্ছা। কত সুন্দর সবজি রে। হ্যাঁ? আত্তির লাখান পেট অইলে হকল কিছু নিলাম কিনা একলা। কিতা কস? হয়, হয়। লবি নি, গাছর নি? কোন দেশর? কোন এলাকা? মাস্টার সাব বালা নি? সবজি উবজি কিছু নও, মানষর জিফরা মজা কমায়, সবজির দাম কমি গেছে। সব সময় লইন নি? কোন গাঁও, কোন গাঁও? বেচিছো নি আজকে? কোন সময় আইছো? ইয়া, বিকছে না নি এবো? ওলা অবস্থা নি বাজার? কত করি ইটা আটা? 25 টেকা নি, কত খানি ন? আধা কেজি করি আটা। 25 টেকা। সুন্দর লবি, ইটাও গরো আন্দার লবি। মুলাও তুমার নি? হ্যাঁ? মুলা নিতাম না, বেটা দেখাইতাম, কাস্টমার আইতা। বালা আছো নি, চলের নি মুলা উলা? হ্যাঁ? আচ্ছা, রে বসে না। ও তো লাউ ফুল দেখরায় নি, কত সুন্দর সুন্দর লাউ ফুল, লাউ, খসখসা লাউ, ইয়া মালিক, কিতা কিতা বাড়ায়। তা, ইটা তো হরিণগর কলজা লাখান লাগের, বুঝলাম না কুনটা। ও ভাই সাব, ইটা হরিণগর কলজা লাখান লাগের, বুঝলাম না। দেখতে তো লাগে হরিণগর কলজা লাখান, ভিতর হুক্কা হুক্কা নি। মাত্র 30 টেকা কয় নি? দেশর ধান পানি জ্বলি গেছে একবারে। এরপরে ওই যে ওটা 15 টেকা কত বিকে? কথা নেই। ওই লাল শাক 2 টেকা আটি বিকে। আর এগুন কত করি? এটা তো 50ও বিকে, 60ও বিকে, 40ও বিকে, 30ও বিকে। দেখরায় নি কত সুন্দর কদু, এটা 200-300 টেকার মাল একটা। 30 টেকা, 40 টেকা, 50 টেকাও নিরা না এখন। মানুষর বুঝিয়ার না রে বু। ওটার মাঝে মেডিসিন তুড়া মারিয়া দেওয়া যায় না, জিফরা মজা বাড়াইবার লাগি। জিফরা মজা কমায় তো কাস্টমারে নেন না। এক বুদ্ধি বার করো আলোচনা করিয়া। বুদ্ধি বার করতে গেলে আল্লাহর হুকুম অইবো, আল্লাহ বার করবো, খাবাইবো, দিবো। আপনি তো আর এমনি সবসময় নিরা দিরা অইলে কামে তো আর না, কাস্টমার তো নাই। কাস্টমার আর না কিতা, ও তো কাস্টমার ভরি গেছে লাইভ দেখিয়া দেখিয়া। আপনি ও লাইভ দেখাই, লাইভ দেখাই। লইছো নি লাইভ ওই? ও 3-4 মাস অইবে খাইয়া বুতবুত অই যিতায়। ও চান্দপুরর আহমদ আলী ভাই যে ওলা মুটা দেখছো না নি? লামাই দোকান দেইন, ও বেটার লাখান খাইয়া বুতবুত অই যিতায়। ডেইলি খালি সবজি খাইবা, চাউল বাছাইলিবা সারা। কত সস্তা সবজি, অখন যদি খাওরা খাইতায় কুনদিন বেটায়? হ্যাঁ? তো যাই হোক, প্রিয় দর্শক, আমরা আছি টুকের বাজারে। টুকের বাজারের সবজির বাজার, বিশাল বাজার, আমরা শেষ করে নিচ্ছি। যেহেতু আমরা, আপনারা দেখেছেন যে আমরা গত রাত্রে কক্সবাজার থেকে ট্রেনে করে সিলেটে আসলাম, আর এই সিলেটে এসে প্রথম লাইভ দিলাম। গত 4-5 দিন আমরা কক্সবাজার থেকে, চট্টগ্রাম থেকে আপনাদেরকে লাইভে নিয়ে আসছিলাম। আজকে এই মুহূর্তে সিলেটের টুকের বাজার, সবজি বাজার। ভাবলাম যে গত কয়েকদিন সিলেটে ছিলাম না, যেহেতু পর্যটন স্পট বা পর্যটন নগরী, বাংলাদেশের একমাত্র সমুদ্র সৈকত কক্সবাজারে আপনাদেরকে নিয়ে গিয়েছিলাম। আর এই মুহূর্তে সিলেটে এসেই কিন্তু সবজির বাজার আপনাদেরকে দিলাম, যাতে আপনাদের ভালো লাগে। আর আপনারা ভালো সবজি যেন খুঁজে পান, টুকের বাজারে আসেন, টুকের বাজারে লোকাল সবজিগুলো আপনারা নিতে পারবেন এখান থেকে, একদম সহজে নিতে পারেন। যে কোনো সিএনজি করে উঠে আপনি আসতে পারেন সিলেটের যে কোনো জায়গা থেকে। নর্মালি এখান থেকে এসে কয়েকদিনের জন্য সবজি নিলে সবজিগুলো ঘরে রেখে ভালোভাবে খেতে পারবেন। এই যে কত সুন্দর শাক দেখেন, এগুলা রক্তর লাখান, খাইলে রক্ত ওলা পরিষ্কার অইবো, রক্ত অইবো। ও আচ্ছা। ইয়া। কিন্তু টাকা নাই, পয়সাও নাই। এটা কোন জায়গা? লোকাল? হ্যাঁ। তো বন্ধু, কিতা লইলছইন তুমি? লইলাও, লইলাও, বেশ করি খাবাও নি ঘরর বাচ্চা কাচ্চারে। সবজি, কই সবজি কইতে? তোমরা তো ঘরর কান্দাত আইয়া নিবা, আগে কত গেছা? এই জানি। এটা তোমার শার্টর কালার মিলে পিন্দে আইলা না কিতা? হ্যাঁ, মাশাআল্লাহ, লাল শাক কালার সব। না, না, লাল শাক কালার পিন্দে আইছো রে বাবা, আজকে বলাইয়া দিয়া নাও। বলাইয়া নাও, ঘরো গিয়া কইবা বলে, "এটা লাল শাক কালার দেখো না নি, আমি আনছি বলাইয়া দাম দিয়া।" হ্যাঁ, নাও। দেও, কইয়া দেও। তুমি লইয়া যাইবার সময় সুন্দর ওলা বুকুর লগে লাগাইয়া লইয়া যাইবা। তো যেসায় কইবো লাল শাক কালার। হয়। কিতা বে, কিতা কইলে? পাইছো না নি? ও দিলাম নম্বর। তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবাই আপনাদের সাথে আছি। এখানে বিস্কুটও বিক্রি হয় সস্তায়। তো এখানে এসে সব কিছু নিতে পারেন। সবাই ভালো থাকেন, সুস্থ থাকেন, নিরাপদে থাকেন, আর আমাদের সাথে থাকেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকেন, আপনার প্রয়োজনীয় ভিডিওগুলো দেখেন। আর টুকের বাজারে সবজি, বহু ধরনের সবজি আছে, সব ধরনের সবজি আপনি পাচ্ছেন। লোকাল বাজারে, লোকাল গ্রামের দাম একদম সস্তা, আপনি চাইলে এখান থেকে নিতে পারেন। আসেন, সপরিবারে নিয়ে যান, সবজি, বিস্কুট, কাপড় চোপড় সব আছে টুকের বাজারে, নাকি তারা? এভরিথিং ইত্যাদি, হ্যাঁ? সব কিছু আছে। টুকের বাজার হচ্ছে আমাদের এই বৃহত্তর এলাকার রাজধানী। মাছ বাজার বা? হয়, ইয়া মালিক, ইটা কেলা নি, কেলা? না কলা? কাঁচকলা। লইলাউক্কা, লইলাউক্কা। সস্তা লাগে, দেখি ব্যাগটা দেখাও। ব্যাগ দেখাও না। ব্যাগটা বার করো, সামনে বার করো। ও। দাওয়াত খাইতা না মানষে? তুমি নিবায় না কিছু, দিমুনে, ব্যাগ দেখাও। হয়, হয়। ওই দেখো কতখান সবজি লইছইন, ও আচ্ছা, ব্যাগ ভরি ফালাইছইন। এরা ভাত উতার লাগতো না, চাউলও লাগতো না। খালি সবজি হুদা। খালি সবজি খাইতায়। মানুষ আইতা করি তো ভিডিও দিলাম বা। যাই হোক, সব ভালা থাকউক্কা, নিরাপদ থাকউক্কা, আল্লাহ হাফেজ। হয়, মোবাইল আছে নি লগে?